แวะโคกมหาเห็ดดินก่อน เพื่อมีเป้าหมายที่ชัดเจน เห็นเขาเจ้าจอดรถอยู่นี่สามสี่คัน ก็เลยมาเช็คสภาพซะก่อน จ้ะ สวยเหรอ เห็ดบะอันนี้นะ เห็ดดินบะ หรือว่าเห็ดข้าวแป้ง หนึ่งดอกสวย ๆ แม่อยู่เห็ดข้าวแป้ง เห็ด โอ้ย เห็ดถ่าน เห็ดถ่าน เห็ดถ่านเลยปีเอ้ย เห็ดถ่าน โอ้ ตรงนี้ อันนี้เห็ดหางงัว บ่งกินซ้ำ เอา บ่เอาดอก เอา เอาบ่ บ่ได้เตรียมตัวสิมาหาเห็ด ก็เลยบ่ได้เอาหยังมาใส่เลย ดินขาว กำลังออกสวย นี่อีกหนึ่งดอก สวยๆ เห็ดดินกำลังออกเด้อจ้ะเด้อ คนอยู่กุสุมาก็จะฮู้พิกัดนะจ๊ะเนาะ พิกัดกะบ้านนาร่อมจ้ะ แต่ละเห็ดคนละโคกนะจ๊ะเนาะ โอเค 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 งามบะ นี่ดอก นี่พี่น้องกำลังออกเลย แกงพอดีแซ่บ เห็ดดิน เห็ดหน้าแร่จ้ะ เห็ดหน้างัว สองดอกสวยๆ เห็ดดินขาวจ้ะ เห็ดอะไร เห็ดหน้างัวกับเห็ดดิน เตี้ยนโด หลายอยู่ ถ่าก่อน เขี่ยนำแน่ หมูหรือหน้างัว พี่น้องจ๋า เขาเอิ้นเห็ดหยังนี่ เห็ดพุงหมู พุงหมูสีน้ำตาลเข้ม โอ้ พี่น้อง สีขนาดเลย เอาอยู่นี่ เอาตัวนี้ ตัวนี้ ตัวนี้ โอ้โห เนาะ มื้ออื่นเนาะ กำลังออกเลย กำลังออกสวยๆ เอาไว้แกง แซ่บๆ บานเห็ดเผาะเลย ฝนหล่นโคก เอาไว้ อันนี้เอาไว้พรุ่งนี้ เห็ดดินกำลังออก ซึ่งนี่ มื้ออื่นพอดี เดี๋ยวพามาเก็บใหม่ มื้อนี้ก็แก้ขัดไปก่อน นี่ เห็ดดินออก คนก็ล้นโคก แกงพอดีแซ่บน้อยๆ แบบนี้เนาะจ๊ะเนาะ บางคนก็สิถามว่าคือบ่ไว้มันใหญ่กว่านี้ ส่ำนี้พอดีกินเนาะ ก็เลยมากินส่ำนี้ ใหญ่กว่านี้ก็แซ่บ เจ้าเราพาเอา แกงใส่หน่อไม้ เลือกเอา เห็ดอันนี้กินแบบแก่หลายก็บ่แซ่บหละเนาะ แต่อันนี้ก็น้อยโพดดอก จักสิได้มันหรือบ่เนาะ คนล้นโคก คนล้นโคกวะ โอ้ย เขี่ยมุนหมดอาทิตย์เลย เขี่ยมุนหมด หม่องใด นี่บ่ ข้อยได้เห็นก่อนหมู่ใด ว่ามื้อเช้าจังสิมาเอา ไผเอิ้น เฮ้อ เขี่ยข้องูเลยนะ หกหลายเนาะ เอามือได้เขี่ยเลย เจ้าฮะ เออ คือว่าแบบเขี่ยมันไง ดอกสวยๆ ก็น่ารักเอา คือบ่มีไผเห็นนี่ เฮาคือเห็น ว้า เห็ดดินมีแต่สวย ๆ มันมีแต่บอมสวยออก มันมีแต่บอม มันมีแต่บอม ป๊าด ไม่ เด็ด มาป่าเห็ดดินต้อง มาป่าที่ไฟบ่ไหม้เนาะ ก็ต้องเขี่ยแบบนี้จ้ะ เห็ดแดงน้อย ใส่ เห็ดตะปัน เห็ดตีนต่ำ ใส่จ้ะ อุ้ย ต่ำโพด เอามัน มันต่ำกะไร เออ จิ้มแล้ว แซ่บ ต้มไข่ ต้มเฮานี่นะ เห็ดถ่าน แม่ เห็ดถ่าน เห็ดหยัง เห็ดถ่าน แม่นบ่ แม่นบ่ ฮะ ออกโทรทัศน์ เจ้าต้องเฮ็ดซ่อง จ้า หอมบักโมงหั่นเด้ ไปเสียมาให้ช่าง เห็ดดินนี่บ่ ตำลงไปหม่องจะค่อยมีหมดเลย ถ่าน มื้อนี้มีแต่ดอกงามๆ สวยๆ เห็ดดิน โอ้ บ่แม่นเสียงตดเด้อ บ่แม่นเสียงตดเด้อจ้า วีด นี่ นี่เสียงฮูดนี่เหรอ วีด เพราะเพิ่นเพิ่งเริ่มออกอะจ้ะ เดี๋ยวมื้ออื่นจั่งพามาใหม่ เพราะว่าเห็ดดินอันนี้เพิ่นสิบานไว เอาเลยจ้า เห็ดอิหยังนะ คางหน้างัว หน้างัวกับคางหมูนี่จำผิด ใช่จ้ะ จำถูกตลอดเลย เขี่ยจนตีลังกา เห็ดหน้างัว รสชาติบ่ค่อยแซ่บเนาะ มันสิบ่คือเห็ดดิน ขม แต่ก็เอาไปหลายๆ เห็ด เจอเห็ดละโงกเหลืองดอกเดียว บ้งกือกินซ้ำ นี่ เห็ดหยัง อันนี้ก็เป็นเห็ดไข่พานเนาะจ้ะเนาะ ถ้าสมมุติว่าเอิ้นภาษาบ้านเฮาก็เอิ้นแนวนั้นแหละจ้ะ แต่อยากเอิ้นให้มันสุภาพ ออกมา นี่ เวลากินก็เอาออกมาแบบนี้ ออกแบบนี้ แซ่บ มักกินอยู่จ้ะ เห็ดหยังแป๋ว ฮะ เห็ดถ่านเนาะ ภาษาโซ่เห็ดตะปันจ้ะ เฮายังบ่ได้เห็ดถ่าน เห็ดกูจ้ะ เห็ดกระจ้า อย่าเหยียบเห็ดพี่นะน้อง เห็นแล้ว อ้ายจ้า เต็มถุงเลยจ้ะ ป๊าด มีแต่วัยอาวุโส มาอีกแล้ว เต็มถุงแล้วจ้ะ รุ่นเอาเมืองาน เอาเมือละโปงโลด เห็ดตะปันเหรอ เออ เห็ดถ่านทิพย์เอ้ย เห็ดถ่าน เห็ดถ่าน ทางมาตีนต่ำๆ เลย ใส่เห็ดถ่าน มันบ่ทันไง ถ่าน มันถ่าน มันก็มีตะปันละ สิปันใส่ในตะปันละ นี่ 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 อันจุ่มเลยสิ โอ้ย ฉันก็บ่อยากเอามาแล้ว รุ่นเยาว์ น้อยบ่ รุ่นละเมื่อเยาว์ สิเป็นลมเมื่อย ฮ้อน เอาพูดกับเสียลงนะ เสียฮิ หล่อนเมื่อยนะ มาคิดไป ว่าสิบ่เอาเลย เห็ดดินขาว เห็ดดิน ดอกสวยๆ พี่น้องจ๋า ผู้ใดฮู้ว่าอันนี้คือเห็ดผึ้งอีหยัง ทางนี้ยังบ่เคยกินเนาะ สิเป็นแบบนี้จ้ะ ดอกก็สิบ่ขาว ออกครีมๆ โอ้ ขาซ้ำ นี่ ไผฮู้บอกแหน่เด้อจ้ะ สิเป็นประมาณนี้ นี่จ้ะ บ่เคยกิน บ่เคยเห็นพร้อม ดอกงามๆ สี่ดอก บอกอายแหน่เด้อจ้ะเด้อ เป็นเทื่อแรกที่เห็น ก็บ่กล้ากินเนาะ เห็ดดินขาว สวยๆ อันนี้ก็เห็ดผึ้งอีกแล้วพี่น้องเอ้ย งามๆ แต่ก็บ่ฮู้ว่าเห็ดผึ้งอีหยังเนาะ นี่ บอกแหน่เด้อจ้ะเด้อ สวยๆ เลย ชัดสุชาแนลเอ๋ย จะมาไหม เปลี่ยนใจเด้อ อยากไปเมืองค่ะ สวยๆ ป๊าด งามแท้ เนี่ย อาทิตย์ ดอกพอดี นึ่งเนาะ เห็ดถ่านนี่เนาะ แกงบ่ค่อยแซ่บ มันจะกรึดๆ ป่าเห็ดดินนี่สิฮกเป็นพิเศษเนาะจ้ะนะ เพราะว่าป่าไฟบ่ได้ไหม้เนาะใช่ไหมเนาะ ไฟไหม้บ่ออกจ้ะ เห็ดนี่ เห็ดดินจะออกในป่าที่ไฟบ่ไหม้ ก็เลยแบบถ่ายแบบสะดวกสบายบ่ได้ปานใดพี่น้องจ้ะ เห็นแหน่บ่เห็นแหน่ก็ต้องขอโทษขออภัยหลายๆ เด้อจ้ะ โอ้ย หญ้าเพ็กปาดมือปาดแขน น้องเอ้ย คือเห็ดลิ้นหมาเนาะ แม่นบ่ คือเห็ดลิ้นหมา แม่นบ่บัดนี้ บ่แม่น มันเห็ดถ่าน เห็ดถ่านฮะ เออ เห็ดลิ้นหมามันสิลื่นๆ เนาะ นี่ได้เต็มถุงแล้ว บ่ได้ตั้งใจสิมาพร้อม โอ้ย พี่น้องเหยียบจ้า โอ้ย แต่ว่าเพิ่นก็แข็งอยู่ เอา ฮกอีหลี ป่าหญ้าเพ็กเนาะ บ่ได้รู้ว่าเห็ดสิออกซ้ำ เห็นเขาเจ้าจอดรถ ตั้งใจสิมาหาหน่อไม้จ้ะ ผ่านมาก็คิด เบิ่งจ้ะ เป็นหมู่คณะ บ่มีถุงใส่แล้ว เต็ม นี่แหละ มันจะอยู่บ่ตัวนี้ โอ้ แตก อยู่นี่บ่ ฮอร์โมนมีแล้วเนาะ ทีมงานไปฮอดรถแล้วจ้ะ แฮงเห็นบัดนี้ ดอกสวยๆ จักสิลงตรงใด ค่อยนะทิพย์เนาะ พอดีเลยมีหน่อไม้ต้ม นึ่งเห็ด อู้ แจ่วแมงแคงอย่างดี แจ่วกะปิ มันบูดแล้วล่ะ มันมีกลิ่น เฮ็ดกินเลยบ่ กินโลด ห่อเอาน้ำแมงอันนั้นนะแถว ปลากระป๋อง นี่ นี่ถุงนี่อะ ห่อปลากระป๋องนะ แซ่บอะ ได้ปลากระป๋องหั่นเนาะ โรส กินหั่นให้หมดเลย ใส่ถุงหั่นล่ะ บ่มีใครกินบ่ กินหมดแล้ว เอาใส่ถุงน้ำมันก็ บ่ว่านะ เขาบ่ขึ้นบ่ ขึ้นก็ยามัน ก็แกงยกไปให้เรา ป่านนี้ยังบ่ห่วงเบาหวานขึ้นอีก มันจะมาพร้อมความดัน แยกกันล่ะ แยกบ่ มันหลาย ขออนุญาต ใส่เอาในห่อ ปั๊ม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  อันนั้นนะถุงนะ โอ้ วางหน้าวางหลัง คือเห็ดไข่เนาะ เห็ดบะ นอน ไอ้หัวมัน อุ้มแล้วจม เท่เนาะ จมเลยเนาะ เราไป เหงื่อเหรอ ปานอาบน้ำเนาะ ลึก มื้อนี้เป็นมามีเห็ดดินออกมาอีก ย่านเปลี่ยนใจบ่ไปเมืองอยู่เด้อ อมอิ่ม เขาสิไปมื้อใด ไปตะแลง ไปหาหมู่ ไปเฮ็ดหยัง มันบ่มี ทางคือเกาะมันบ่มีกอย ก็เลยบ่ได้มา ว่าสิจบ เออ พากันวางแผนไว้ซะก่อน เมือเฮือนตอกคนละอย่าง เห็ดถ่านเอาไปนึ่ง อันนี้ก็เป็นเห็ดตูมนะคะเนาะ พอดีแกงจ้ะ เปิดคลิปมา คลิปที่ 2 ภาค 2 กับหมาเลย โอ้ย บงกือพลึกพล่ำ ย่านคลิปมันยาวเนาะ ก็เลยอยากเฮ็ดเป็นสองภาคจ้ะ สีอะไรคะ คืนทางสีดอก เหลือง โอ้ งามเอาเนาะ ถ้าบ่เอิ้นเจ้าเด้อ เหมาะดัง เห็ดขี้กระเดือนจ้ะ บงกือหลายหลาย บงกือว่ะ พวกบงกือกิน ที่เอามีดมาแล้ว เจดงเห็ดปวก เบิ่งบงกือ คนย่านก็ย่านเด้อจ้ะ โอ้ โอ้ ป๊าด บงกือเป็นร้อย ได้เห็ดปวก งานเลยนี่นะ เหลือบงกือกินสี่ห้าดอก ป๊าด เบิ่งบงกือ มันหมานแล้ว บงกือพลึกป๊าด ไผอันเหยือง อ่ะ แบ่งกัน บงกือหลายอีหลี หมากอันนี้กินได้ด้วยจ้ะ นี่ จะคล้ายๆมะกรูด กินตั้งแต่สมัยเด็กน้อย พี่น้องจ๋า อันนี้มันแม่นหญ้ารีแพร์ปะจ๊ะ คือเนาะ อาจสิแม่น คุณพ่อบอก ก็จะว่าห้วย ห้วย ฮะ ก็จะว่ามันมักขึ้นอยู่ห้วย หญ้ารีแพร์หั้น อาจสิใส่บอกแน่เด้อจ้ะเด้อ โอ้ย ฮ้อน อันตรายเธอเดินเดินได้ เอาเลยจ้า เห็ดตีนตำ ดอกงามอ่ะเนาะ เอาเกาะเจาะยังไง โลกคือจะแม่นหลายเนาะ เห็ดอะไร สวยงาม ตีนตำ เห็ดอะไร นี่จ้า เรียกมาหายังกันมาก เอาเลย ถ้าเป็นแบบนี้มันเลอะเทอะแม่น่ะ มันมั่ว เอาเลยจ้า เห็ดดินสวยๆ เอาเลยจ้า ใส่กระเป๋าได้ไหม เสียดายดี อันนี้ภาษาโซ่เอิ้นว่าดงโดด ภาษาลาวเด้อทิพย์ ส้มขี้มอดเอาไว้แกงเห็ดจ้ะ ใบ ส้มมอดจ้า เอาไว้แกงใส่เห็ด แทนส้มเนาะ แทนผักติ้ว ปาด มาขนาดเลย จัดสินค้าบ่จ๊ะ เจอกันตลาดกุสุมาเด้อจ้าเด้อ ไปอุดหนุนเพิ่นได้จ้ะ กางเกงเซ็กซี่แบบนี้แหละเพิ่นสิไปเลย บ่ได้อาบน้ำ ปาด เห็ดลาว อันนี้ก็เป็นเห็ดที่หามาได้มื้อนี้เนาะค่ะเนาะ ส่วนมากก็สิเป็นเห็ดถ่านจ้า แล้วก็เห็ดหน้างัวค่ะ ขอบคุณทุกคนที่มาหาเห็ดเป็นหมู่เด้อจ้า เดี๋ยวตอนแลงสิล้างแล้วก็สินึ่งแล้วก็สิแกงพากินเนาะค่ะเนาะ ขอบคุณค่ะ